చిత్తూరు జిల్లా శాంతిపురం వైఎస్ఆర్ పార్టీకి చెందిన యువకులు ఎమ్మెల్సీ కంచెర్ల శ్రీకాంత్, నియోజకవర్గ ఇన్ఛార్జ్ పిఎస్ మునిరత్నం, తెలుగుదేశం పార్టీ రాష్ట్ర ఆర్గనైజింగ్ సెక్రటరీ, తెలుగుదేశం పార్టీ కుప్పం నియోజకవర్గ విస్తరణ కమిటీ కన్వీనర్ డాక్టర్ బిఆర్ సురేష్ సమక్షంలో టీడీపీలోకి చేరడం జరిగింది. పార్టీలో చేరిన వారికి కండువ కప్పి పార్టీలోకి ఆహ్వానించిన ఎమ్మెల్సీ కంచెర్ల శ్రీకాంత్ ఈ సందర్భంగా వారు మాట్లాడుతూ వైసీపీపై యువత ఏ స్థాయిలో ఆగ్రహంగా ఉందో చెప్పేందుకు ఈ చేరికలే నిదర్శనమన్నారు. ఉద్యోగాల నియామకాలు లేక నిరుద్యోగులు మోసం చేసిన జగన్ రెడ్డి యువత ఆగ్రహానికి గురికాక తప్పదన్నారు. ఈ కార్యక్రమంలో తెలుగుదేశం పార్టీ ముఖ్య నాయకులు విశ్వనాథ్ నాయుడు, జనార్దన్ రెడ్డి, చంద్ర యూనిట్ ఇన్ఛార్జ్ మరియు శాంతిపురం మండలం తెలుగుదేశం పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు.